హాయ్ ఫ్రెండ్స్, లైఫ్లో ఒక్కసారైనా యాపిల్ వాచ్ పెట్టుకుని మీ ఫ్రెండ్స్ ముందు షో ఆఫ్ చేయాలి అనుకుంటున్నారా? అయితే కింద డిస్క్రిప్షన్లో ఉన్న లింక్ క్లిక్ చేసి మా స్టోర్లో అవైలబుల్గా ఉన్న సిరీస్ 6 వాచ్ని ఒకసారి ట్రై చేసి చూడండి. హాయ్ ఫ్రెండ్స్, ఈ వీడియోలో మనం లార్జెస్ట్ క్రౌడ్స్ ఇన్ హ్యూమన్ హిస్టరీ అనే అంశాన్ని గురించి తెలుసుకుందాం. అంతకంటే ముందు టీ టాక్స్ ఛానల్ని సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. మహాకుంభమేళా మన దేశంలో ఎక్కువ క్రౌడ్ అనేది 2019వ సంవత్సరంలో జరిగిన మహాకుంభమేళాలో కనిపించింది. ఇది ప్రయాగ్రాజ్ పట్టణంలో జరిగింది. కుంభమేళా అనేది ప్రతి సంవత్సరం జరుగుతుంది, కానీ మహాకుంభమేళా అనేది 12 సంవత్సరాలకు ఒకసారి మాత్రమే జరుగుతుంది. ఈ మహాకుంభమేళా అనేది జనవరి 15 నుండి మార్చ్ 4 వరకు జరిగింది. ఈ మహాకుంభమేళాకి కేవలం భారత్ నుండే కాకుండా దేశ విదేశాల నుండి కూడా భక్తులు వస్తూ ఉంటారు. త్రివేణి సంగమం ఉన్న చోటే ఈ కుంభమేళా అనేది జరుగుతుంది. ఇలా కుంభమేళా జరిగేటప్పుడు త్రివేణి సంగమంలో స్నానం చేస్తే ఎంతో మంచిదని భక్తులు నమ్ముతూ ఉంటారు. ఇక 2019వ సంవత్సరంలో జరిగిన కుంభమేళాలో మొత్తం 12 కోట్ల మంది పాల్గొనడం జరిగింది. ఇలా కుంభమేళాలో ఇంతమంది పాల్గొనడం అనేది ఒక రికార్డ్. ప్రపంచంలోనే అతి ఎక్కువ మంది ఒకే చోట చేరినటువంటి సందర్భంగా కుంభమేళాని చెప్పవచ్చు. బరాక్ ఒబామా ఇనాగ్రేషన్. అమెరికా ప్రెసిడెంట్ గా ఎన్నికై నల్ల జాతీయుడు అయినటువంటి బరాక్ ఒబామా చరిత్ర సృష్టించాడనే చెప్పవచ్చు. ఇక ఈయన ప్రమాణ స్వీకారోత్సవంలో కూడా చాలా మంది పాల్గొన్నారు. ఈ కార్యక్రమంలో మొత్తం 18 లక్షల మంది పాల్గొన్నారు. దీనిని బట్టే ప్రజలకు ఆయన మీద ఎంత ప్రేమ ఉందో అర్థం చేసుకోవచ్చు. 2009వ సంవత్సరంలో ఈ సందర్భం చోటు చేసుకుంది. ఇక ఇంతమంది ఎప్పుడూ కూడా ఏ వ్యక్తి యొక్క ప్రమాణ స్వీకారానికి రాలేదు. ఇక రెండవసారి కూడా ఈయన తిరిగి ప్రెసిడెంట్ గా ఎన్నికైనప్పుడు మొత్తం 10 లక్షల మంది ప్రమాణ స్వీకారానికి రావడం జరిగింది. బిల్ క్లింటన్ ప్రమాణ స్వీకారం. 1993వ సంవత్సరంలో బిల్ క్లింటన్ అమెరికా ప్రెసిడెంట్ గా ఎన్నికైనప్పుడు ఆయన ప్రమాణ స్వీకారోత్సవానికి కూడా చాలా మంది రావడం జరిగింది. ఆ సంఖ్య సుమారుగా 8 లక్షలుగా ఉంది. 2016 ఉద్యోగుల ధర్నా. 2016వ సంవత్సరంలో ఇండియాలో దేశంలోని కార్మికులందరూ కూడా సమ్మె చేయడం జరిగింది. ప్రపంచంలోనే దీనిని అతిపెద్ద సమ్మెగా పేర్కొంటారు. ఇక దీని యొక్క ప్రభావం అనేది భారతదేశం మొత్తం కనిపించింది. ఇక ఈ సమ్మెలో మొత్తం 18 కోట్ల మంది పాల్గొన్నారు. అలా ఆ సమ్మెలో ప్రతి ఒక్క కార్మికుడు అలాగే ప్రతి ఒక్క ఉద్యోగి కూడా పాల్గొనడం జరిగింది. ఇక సంగీత కార్యక్రమాలంటే కూడా ప్రజలకి ఎంతో ఇష్టం. ఈ క్రమంలోనే సంగీత కచేరీలకి ఎక్కువ మంది ప్రజలు హాజరవుతూ ఉంటారు. ఈ క్రమంలోనే రోడ్ స్టెవర్ట్ అనే ఒక పాప్ సింగర్ యొక్క సంగీత కచేరీకి చాలా ఎక్కువ మంది రావడం జరిగింది. ఈ క్రమంలోనే 1994వ సంవత్సరంలో ఈ పాప్ సింగర్ ఒక ఫ్రీ మ్యూజిక్ ప్రోగ్రామ్ ని ఏర్పాటు చేయడం జరిగింది. ఇక ఈ కార్యక్రమానికి మొత్తం 42 లక్షల మంది రావడం జరిగింది. ఈ సంగీత కచేరీ అనేది ఒక బీచ్ లో జరిగింది. 2003 ఉద్యమం. 2003వ సంవత్సరంలో జరిగినటువంటి ఒక ఉద్యమంలో ఎన్నో దేశాలు పాల్గొనడం జరిగింది. దీనిలో మొత్తం 50 దేశాలు పాల్గొనగా సుమారుగా 650 నగరాల్లో ఈ ఉద్యమం అనేది జరిగింది. మరి దీనికి గల కారణం ఏంటంటే ఇరాక్ యుద్ధం. ఈ క్రమంలోనే ఇరాక్లో యుద్ధం ఆపాలని అన్ని దేశాలు కూడా కోరుకోవడం జరిగింది. అంతేకాకుండా ఇరాక్లో యుద్ధం కారణంగా ఎంతో మంది అమెరికన్స్ ని తిరిగి వారి దేశానికి పంపించడం జరిగింది. వారికి అండగా నిలబడటం కోసమే ఈ ఉద్యమం అనేది జరిగిందని చెప్పవచ్చు. ఇక ఈ ఉద్యమం అనేది ప్రపంచ వ్యాప్తంగా కూడా జరిగింది. దీనికి ముఖ్య కేంద్రంగా ఇటలీలోని రోమ్ నిలిచింది. ఈ క్రమంలోనే దీనికి సంబంధించిన ఒక ర్యాలీలో మొత్తం 30 లక్షల మంది పాల్గొనడం జరిగింది. ఇక అప్పటి నుండి ఇప్పటి వరకు ఇటలీలో జరిగినటువంటి ఈ ర్యాలీ అనేది ఒక పెద్ద ర్యాలీగా నిలిచింది. హర్బైన్ ఫెస్టివల్. ముస్లింలు జరుపుకునేటువంటి అతిపెద్ద పండుగగా దీనిని చెప్పవచ్చు. ఇరాక్ లోని కర్బాలాలో ఇది జరుగుతుంది. ఈ కార్యక్రమం మొత్తం 40 రోజులు జరుగుతుంది. ఈ కార్యక్రమంలో ముస్లింలు ఇమాం హుస్సేన్ ని గుర్తు చేసుకుంటారు. ఇక ఈ కార్యక్రమం జరుపుకోవడానికే అక్కడికి ప్రతి సంవత్సరం కూడా వెళ్లే వారి సంఖ్య పెరుగుతూనే ఉంది. ఇక
2016వ సంవత్సరంలో జరిగినటువంటి ఈ కార్యక్రమానికి అధిక సంఖ్యలో జనాలు వచ్చారు. అలా మొత్తం 1.5 కోట్ల మంది ఆ కార్యక్రమంలో పాల్గొనడం జరిగింది. ఇక దీనికోసమే ఇరాక్ లోని చిన్న చిన్న గ్రామాలన్నీ కూడా ఖాళీ అయిపోయాయి. ఇక ఇక్కడికి వచ్చే వారందరికీ కూడా భోజన సౌకర్యాలు మరియు వసతి సౌకర్యాలు అనేవి ఉచితంగానే అందించబడతాయి. ఫ్రాన్స్ సైకిల్ రేస్. ఫ్రాన్స్ లో సైకిల్ రేస్ అనేది ఎన్నో సంవత్సరాల నుండి జరుగుతూనే ఉంది. ఈ రేస్ అనేది 3 వారాల వరకు జరుగుతుంది. దీనిలో మొత్తం 20 జట్లు పాల్గొంటాయి. ఒక్కొక్క జట్టులో 9 మంది సభ్యులు ఉంటారు. ఇక ఈ రేస్ అనేది 3600 కిలోమీటర్ల వరకు నడుస్తుంది. అందుకే దీనిని ప్రపంచంలోనే చాలా మంది పాల్గొనేటువంటి గేమ్ గా పేర్కొంటారు. ఇక ఈ గేమ్ ని చూడటానికే అధిక సంఖ్యలో జనాలు కూడా వస్తూ ఉంటారు. ఇక 2012వ సంవత్సరంలో జరిగినటువంటి రేస్ ని చూడటానికి మొత్తం 1,20,00,000 మంది రావటం జరిగింది. ఒక గేమ్ చూడటానికి ఇంతమంది రావటం అనేది ఇదే మొదటిసారి. ఇక ఈ రేస్ లో పాల్గొన్న వారందరినీ కూడా విజేతలుగానే ప్రకటిస్తారు. ఒలింపిక్ గేమ్స్. ఒలింపిక్ గేమ్స్ అనేవి ప్రతి 4 సంవత్సరాలకు ఒకసారి జరుగుతాయన్న విషయం మనందరికీ తెలిసిందే. ఈ ఒలింపిక్ గేమ్స్ లో అన్ని దేశాల క్రీడాకారులు పాల్గొంటారు. ఇక మొట్టమొదటిసారిగా ఒలింపిక్ గేమ్స్ అనేవి గ్రీస్ లో ప్రారంభమయ్యాయి. అన్ని దేశాలకు సంబంధించిన క్రీడాకారులు ఈ గేమ్స్ లో పాల్గొంటారు కాబట్టి ఈ గేమ్స్ ని చూడటానికి ఎంతో మంది ప్రజలు వస్తూ ఉంటారు. ఇక ఈ క్రమంలోనే 1996వ సంవత్సరంలో జరిగినటువంటి ఒలింపిక్ గేమ్స్ ని చూడటానికి మొత్తం 83 లక్షల మంది రావటం జరిగింది. అన్నాదురై అంతిమయాత్ర. సిఎన్ అన్నాదురై యొక్క అంతిమయాత్ర కూడా ఒక ప్రపంచ రికార్డును నెలకొల్పింది. ఈయన అంతిమయాత్రలో సుమారుగా 1.5 కోట్ల మంది పాల్గొన్నారు. ఇది ఒక రికార్డుగా నమోదైంది. ప్రపంచంలోనే అతి ఎక్కువ మంది పాల్గొన్నటువంటి అంతిమయాత్రగా అన్నాదురై యొక్క అంతిమయాత్రని చెప్పవచ్చు. ఈ అంతిమయాత్ర అనేది చెన్నైలో జరిగింది. ఇక ఈ క్రమంలోనే ప్రజలు చెన్నై చేరుకోవటానికి ఫ్రీ ట్రైన్స్ ని కూడా నడపటం జరిగింది. 2017 అమెరికా ఉమెన్స్ స్ట్రైక్. పురుషులతో సమానంగా మహిళలకు కూడా అన్ని అవకాశాలు కల్పించాలని అమెరికాలో మహిళలందరూ కూడా ర్యాలీ తీయడం అనేది జరిగింది. ఇక ఈ కార్యక్రమంలో అమెరికాలో ఉన్నటువంటి మహిళలే కాకుండా వేరే దేశంలో ఉన్నటువంటి మహిళలు కూడా వారి యొక్క మద్దతుని ప్రకటించడం జరిగింది. ఇక దీనికి సంబంధించిన ర్యాలీలోనే మొత్తం 56 లక్షల మంది పాల్గొనడం జరిగింది. చూసారుగా ఫ్రెండ్స్, ఈ వీడియో గనక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ఇలాంటి మరికొన్ని ఇంట్రెస్టింగ్ మరియు ఇన్ఫర్మేటివ్ టాపిక్స్ గురించి తెలుసుకోవాలనుకున్నట్లయితే టీ టాక్స్ ఛానల్ ని సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. థ్యాంక్ యూ ఫర్ వాచింగ్.